굉장히 예뻐요. 약간 아이보리 코듀로이에다가 이런 그린 톤의 자수. 여기 아무도 없어가지고 혼자 패션 준비하고 있습니다. 계란 주자. 맛있는 것 같다. 손 주세요. 하리 손. 이쪽 손. 모낭세포에 흡수됩니다. 이 빛은 모낭세포의 대사를 활성화하고 영양 공급을
끓여야 되나요? 어떻게 먹으면 되나요? 7분 정도 끓이면 다 익어요. 네, 계란 찍어서. 좀 몸이 안 좋으신 것 같아요.